បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណ Chăm vị trí, xong lên, xong thua chiếc Sai tám rồi dạ vị trụ xong bọc mống FM rồi pram mê cả hợp Chà, niên khá nhóm John Linnet xong anh nhạc cổ rụp nâng chùm riết xua bóng bóng chân ruộng chiếc đại công bóng tam đàn sạp cam vị thi xong lên xong cổ chiếc chiếc tí mê trầy Chà, tháng ngày này cứ tháng ngày bảo hóa đọc pram cát khai á sớt nằm rô ca nộp bà sát ពុទ្ធសករាជ 2561 ចាប់ដល់ត្រូវនឹងថ្ងៃទី5ខែតុលាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដារពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននូវមេត្តាព័ត៌មានជាមុនសិនតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកយ៉ែមពញរិទ្ធបញ្ជាក់ថាកម្លាំងយុវជនក៏ជាចំណែកមួយដែលធ្វើឲ្យសង្គមជាតិទទួលភាពជោគជ័យផងដែររួមជាមួយនឹងប្រសាសន៍ថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៅការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្តដូចតទៅលោកអ្នកនាងជាទីមេត្រីតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកយ៉ែមពញរិទ្ធបញ្ជាក់ថាភាពជោគជ័យរបស់សង្គមមួយគឺផ្ដើមចេញពីភាពជោគជ័យរបស់សមាជិកនៃសង្គមនោះជាពិសេសយុវជនដែលជាកម្លាំងស្នូលក្នុងការកសាងសង្គមជាតិឲ្យមានការរីកចម្រើនបង្ហោះសារនៅលើបណ្ដាញសង្គមផ្ទាល់របស់លោកលោកយ៉ែមពញរិទ្ធបានលើកឡើងថាប្រព័ន្ធអប់រំប្រព័ន្ធសុខាភិបាលនិងប្រព័ន្ធផ្សព្វផ្សាយក៏បានដើរតួនាទីយ៉ាងសំខាន់ដើម្បីទទួលបានសង្គមមួយប្រកបដោយភាពជោគជ័យផងដែរលោកបន្តថាភាពជោគជ័យរបស់ពលរដ្ឋគ្រប់រូបជាភាពជោគជ័យរបស់សង្គមជាតិហើយសង្គមមួយដែលមាននីតិរដ្ឋសេរីភាពយុត្តិធម៌និងគ្មានការគំរាមកំហែងគៀបសង្កត់នោះនឹងធ្វើឲ្យប្រទេសជាតិនិងប្រជាពលរដ្ឋទទួលបាននូវសន្តិភាពរស់នៅដោយគ្មានភាពភ័យព្រួយជាដើមលោកយ៉ែមពញរិទ្ធតំណាងរាជគណបក្សសង្គ្រោះជាតិបញ្ជាក់ថាភាពជោគជ័យរបស់សង្គមមិនមែនកើតចេញពីភាពមិនអើពើរបស់ពលរដ្ឋឬក្រុមអ្នកដឹកនាំនោះទេពោលគឺកើតចេញពីការបណ្ដុះគំនិតគិតប្រជាអភិវឌ្ឍការគិតពីសង្គមជាតិសន្តិភាពនិយមអហិង្សានិងការផ្សព្វផ្សាយអប់រំជាវិជ្ជមានទើបធ្វើឲ្យសង្គមជាតិមួយមានភាពជឿនលឿនបានយ៉ាងឆាប់រហ័សលោកយ៉ែមពញរិទ្ធសង្កត់ធ្ងន់ថាការអភិវឌ្ឍគំនិតគិតពីសង្គមជាតិគឺតម្រូវឲ្យមានការរៀបចំជាប្រព័ន្ធតាមរយៈការអប់រំបណ្ដុះគំនិតដែលជាគំនិតដ៏ល្អក្នុងការរួមចំណែកនៅក្នុងកិច្ចការងារសង្គមឲ្យរីកចម្រើនលោកយ៉ែមពញរិទ្ធតំណាងរាជគណៈបក្សសង្គ្រោះជាតិបញ្ជាក់ថាការអភិវឌ្ឍគំនិតគិតផ្សះផ្សាជាតិគឺតម្រូវឲ្យប្រជាពលរដ្ឋគ្រប់ស្រទាប់វណ្ណៈនាំគ្នាជួយកែលម្អប្រកបដោយការទទួលខុសត្រូវសន្តិវិធីនិងអហិង្សាដំណើរឆ្ពោះទៅរកការផ្លាស់ប្ដូរគឺជាគោលជំហររបស់គណៈបក្សសង្គ្រោះជាតិដំបូងយើងសូមគោរពគណៈអធិបតីសូមគោរពអស់លោកលោកស្រីទាំងអស់ដែលបានអញ្ជើញមកនៅវេទិកាជាទីទាត់របស់យើងគឺរាល់ថ្ងៃពុធនិងថ្ងៃសុក្រហើយនៅថ្ងៃអាទិត្យគឺសម្រាប់យុវជនថ្ងៃនេះគឺជាថ្ងៃសុក្រដែលជាធម្មតាមានវេទិការបស់យើងគឺការបោះឆ្នោតនិងវិមជ្ឈការឃុំសង្កាត់ប៉ុន្តែដោយការចុះឈ្មោះបោះឆ្នោតចប់ទៅហើយដូច្នេះកិច្ចការសំខាន់គឺយើងនិយាយពីវិមជ្ឈការឃុំសង្កាត់របស់យើងបាទហើយកាលពីលើកមុនគឺយើងនិយាយពីវិមជ្ឈការវិស័យអប់រំថ្ងៃនេះយើងនិយាយពីវិមជ្ឈការវិស័យសុខាភិបាលហើយហេតុម៉េចបានយើងលើកបញ្ហាពីរនេះជាចម្បងមុនគេពីព្រោះថាបញ្ហាសុខាភិបាលនេះគឺនៅប្រទេសកម្ពុជាយើងគឺមានការចោទជាបញ្ហាយ៉ាងខ្លាំងដោយសារប្រព័ន្ធ
ประปอนสกาดบาลบ่อยเยอะผมต้อนบานจืนเลื่อนไทยผมต้อนบานบ่มราเซวาอัยบานกรุบจงกรวยกู้จิตีกอบจัดระบบประเจียบประรถนุลาจังไห้บานเจียคณะปะสกุจิตยกปัญหานี้เลือกล้างดำใบยืนพิจารณาถังออกเนี้ยไทยดอยซาปัญหาสกปรกเดี๋ยวปัญหาจำบ้องแต่ยืนดังไห้มันนึกยืนตอลเมียนจีวัดสั้นเดี๋ยวใครแย่ตอลเมียนจีวัดสั้นตอลเมียนสกปรกสั้นเติมอายพื่อกาไว้กาต่อติดเติมอายดอกสายปัญหาเอาไว้บ้านให้มายืนอัดเมียนจีวัดพ้องแต่ยืนดอกสายปัญหาอีกกาจังสกปรกสำคัญนะดำใบตรวจตรวงจีวัดบายืนอ้อยรุ่นนู้ดอยมีนสกปรกหล่อสกดมรุมเนียดูชนะประเทศเชียงในมือมวยคือเต้าโยจัตตุดาเชี่ยจำบ้องเลิศวิสัยสกามิบาลนี่หายไงในยังมันเยี่ยตู้ตู้ดาวประเทศเชียงแต่มูเต้คือยังในเยี่ยแต่ตรัมคุมสกัดบางยังแต่ยังอนาคตยังหนึ่งเรียบจอมวิมาจักรยังยังเชี่ยเจ้าสกัดเชี่ยเจ้าสกัดร้องดูชนะการเงียบบางยังคือยังเต้าดังถ้าวิสัยสกายบาลนี้เจียวิสัยมวยดอมเมียนสระสำคัญของพบยังเมื่อถ้าตั้งปีจับเมียนได้กลัวหมอกคือเมียนดาเมียนดาก็โดยเจียทางพนักสกายบาลตายแต่ยุติจตุดาดำใบเอายืมแต่จับกำลังขนมตีนั่นคือถ้าเมียนสกปรกละอ้อตั้งปีขนมตีมาให้เอาพวกมาได้นั่นคือคำตอมจำในตอมไม่ได้จำในน่าได้เหมือนกวบใบคือกวบมันวิชาที่ดำใบแดดสาสกปรกโกนขนมตีอุติฮอดโดยเครื่องสับวังโดยเชี่ยบไรคือสตรีแต่เมียนตีพวกก็ชุบชุ้ยสมัยอะไรก็ยุกก็เอาเต่าง่ายได้เนี่ยดำใบไอ้ดำใบแดดซาสกปรกก้นไอ้เรานี่ทำไมนี่เมียนเรือมือเตี้ยโดยเยื่อได้ลือเกยสิกาสิกาเลยไอ้เราเนี่ยอันนั้นก็เกิดขึ้นชีวิตกระนองเตยนั่นได้บัดการนายเยื่อเมียนฉลองจากมือสิกานั่งอาโกนกระนองเตยนั่งก็เวียนมันครบแล้วกันนะบานจะได้ตะโกนนั่งอัดปัญญาอัดทุ่มกบาลโตอย่างนั้นนะเวียโกสกปรกกับบกโกนดูใช่ไหมปัญหาสกปรกเวียมีสาระสำคัญตั้งปีนู่นขนมตีเราหดตัวยืนสลับบัดบังชีวิตตัวเองเวียนั้นเวียเถ้าการเราหดดูใช่ไหมดำใบชลายต่อปัญหานี่ตายืนเต่าฟื้นดูไม่ได้นู่นคงสกัดบ่ยืนนู่นคงสกัดบ่ยืนสับไงมีปัญหาเจ้าตองท่ากันหลายครั้งอัดมีเหมือนโดนสกปรกอัตเมียนเหมือนตีแปดนาจิตเปลเมียนใส่ปูหรือเปลเต้าสำราญบดหรือเปลเมียนจมูกใส่ใส่หรือกรดหนักใส่ใส่คือปีบาตมอมมันจูนบานมาดอลแปดไทยมอมมันจูนบานมาดอลแปดนับนุ่มปิ้งจูนกาจมูกละมอมในอาสังกรุมานมอมจูนมาดอลดักยาวตามเราอ่ะนี่คือปัญหาจังไห้บานเชียก้นยกไม้บากขนาดฟาสังกรุเจ็ดคือคอมปองเรื่องวิมาจกาสกามิมาโนมูลสานยังปองเรื่องยังไม่ตีมวยยังเต้าไม่คมเจ้าสกัดเต้าเรียบจอมแฟนกาเอาเมียนเหมือนโดนสกปรกสอบทั้งไงก็เมียนได้เหมือนโดนสกปรกก็หลายครั้งเมียนแม่เนี่ยคนได้เหมือนโดนสกปรกอยู่อัดด้าอยู่เล็กอัดด้าเมียนตาจุดการเมียนตาเกียร์มวยยังเอาจุดการเมียนแปดแต่เหมือนเนี่ยโดยเอาสกมันนะบอกขยมนะไอ้ขาดตะการนู้คือเมียนเหมือนโดนสกปรกมวยด่าไปเหมือนโดนสกปรกนู้เมียนแปดแต่เหมือนเนี่ยหายแปดนั่งก้อนเหม็นเดียววิเชียรเหม็นเดียวเหม็นเดียวไอ้เด็กแปดธรรมดาที่เรียนดูมาท่าธรรมดาหายอัดเมียนธนามเดียดแจ้งแปดนั่งก่อนหน้าบ้าก่อนหน้าเอาเมียนราชนาสมบัติแปดได้ฟันวิอัดดาวิอัดอาจุยสังครูปเจียปวรนึงบ้านไอ้เมียนปัญหาใจใจนกนกกุ้มก้อนอัดเมียนเมาแปดดังเด็กผมวิอัดเมียนไอ้กับทะเลาะเมาไอ้เมาอัดเมียนเด็กโดยเฉพาะเท่าเมาแปดสก์นอันสองเนี่ยหรือน้อยใครจะแก้เนี่ยโดยเฉพาะปัญหานั่งแต่ยืนมือเคยนาคาบังกาดอัดเมียนบันโดนสกปรกนมูลฐานคือเจียกิจการสำคัญให้เมียนบันโดนสกปรกนมูลฐานให้เต่าเมียนทนำสังเก้าเจ้าบ่เมียนแต่แปดไออัดเมียนทนำโดยปัจจุบันนี่เวชจูบการละมั่งครั้งนะตีปีเทียดอัดเมียนเวชเจ็บมันเด็ดให้อันนั้นให้ไม่บันอัดเมียนเวชเจ็บมันเด็ดเกี่ยวกับตัวทุกการนู้ตามคุ้มนู้ตามสังกัดนู้ตามค่ายจนอบไม่บันเกี่ยวกับเต่าตีปลัวเวชง่ายปีตีกรงเกี่ยวกับตัวเตียนอับบานหัวธรรมดาเวชเจ็บมันเด็ดเกี่ยวกับเพื่อการรอดพ้องต
còn thấy cái rúa cầm rải cào đợi ba clinic nằm tiệt phò nay cái thời gian đúc chẳng chẳng cái chỗ chất màu nào ta và chung chuẩn nè chẳng ăn miên phải nát thật với cá nấu không đặt giá thế cái thân nặng với chân mà đất gạt tao đi chẳng cái nắp con thằng cô chết mới thật kết cứu vì mai chỉ ca nó ngồi mệt chết đòi thua vậy đòi tao kết cứu làm vậy tích tiết là ai đâm lông mà ní con đừng mà chết ai thả ta thả vì ca và phân năng ai thua vì mai chỉ ca chẳng ốc rung chẳng sắp ca vì ma nâu nâng vì mai chỉ ca kệ mà đây cung xây xê như lưu sầm tông xây xê chẳng năng chăm chạy chết đồng lòng mình đi con đừng mà chết vì chùm đốn thằng cả. Bạn thấy, dạng nào đó dương kích hài ai, tha trâu tệ miên, thạc vì ca chân chiêng phá chạy bọn này. Dương mình hiên cầm nó thả, mà phây mơn, sang sập mơn rồi hà sập mơn này, khá nông mà chân ám này, hà sập mơn đồ lang nông mà chân ám này. Bạn thấy dương kích, bà thường phi bài mơn rồi lâu nâng cư, bất kỳ thư vì mà chạy ca, sốc khá vị ba rưu ốc rung, tông rồi vậy. Chẳng trông miễn thay vì khá chân vậy nè. Vẫn đây đại sao dương mình toàn vào chung. Thì phía xa cái này câu dấu ba dương xe ái. Vẫn đây dương mình toàn vào chung phía xa cái này. Dương mà toàn hiên cầm nót thả. Ta đọc phê là rất thay vì ma sẵn cụ chiến láng. Ta dương cua cầm nót thả ta thay vì khá không thể cắt bỏ dương. Dương trông đặt phần màn mơn. Vẫn ta chân vậy nè. Trông miễn chân chiến thay vì khá để miễn tay cho bọn này. Chân phê đó. Phi đó bây đó. Bạn thôi cả. Hết mấy chẳng. Của bom chân. Với chép mà đất, có áp tàu, có thơ thơ ca không thực hành. Ôi việc khai có trởn trên nó đi, ôi lôi mong có trởn trên đi, ôi liếp thơ ca rẽ có bàn trởn. Chuyện nào thì có lòng, ảnh năng bàn có trởn trên bàn có, tao thôi ca nào trởn bọt. Nhưng chẳng như thật thay ra bị ca, bầm chẳng có áp tàu, thật thay ra bị ca có trởn bọt anh chẳng. Cọt kinh mớ, đôi sọc kế, sọc kế. Chị chân thả đảo mới đi chân tao chôn là bọt riêng. Vô chôn là bọt kế về đâu chả tì krong chứ, về đâu chả cái nia. Đôi chân là tao ná có miên phương, miên tức, miên tân nol, miên ả ná mai, miên sở phó nạp hiếp, miên xa, miên tình niên kia, miên sở phó nạp hiếp. Khúc tì cái này ngọt. Đôi chân là cái chân tao thì mù là than chiêng, của đây thì lìa chiêng, hồi máu phẹt hai chân chiêng, nư tì krong. Chân dứ, cái nông cô đau bỏ dứ, dứ mình men vi mai chả cá, tại không thật cách đôi mình ai vi mai chả cá, thôn thiên mà đưa. Anh ấy kìa hào vi mạch ca thôn thiên mà ai quát từ đó không thể cắt. Nâng vi mạch ca thác vi ca. Ai từ đó không thể cắt. Ai chân. Đầm bây con ai chua với chết mà đất. Ai chua ca nó không thể cắt nâng mát. Ư là môn thằng con smart chất. Tao thuê nó không thể cắt. Bia phạt xa. Bia phạt xa chiêng. Bia là o chiêng. Nâu ti cọng tiệt. Nâng ai. Nâng ai để viêm dương kẹt tiên cho mạch ai. Vi mạch ca thôn thiên mà đất lẹ từ đó. Mù lột hàng. Nế à vấy đại dương kích. Rồi mà dương mạch. Rồi mà dương trâu riêng chóm. Riêng chóm. Ôi miên chia sạc cung. Chia sầm ma cung. Khang vì sai sọc cài bá lên. Bố vì sai sọc cài bá. Mên sầm khăn. Để lưu ca phía bá lên. Rồi lên. Mên sầm khăn là mẹ mơ cho ngư ấy. Vì sai sọc cài bá lên. Để sầm khăn như kế. Cứ vì sai ca phía. Phía dương. Phía bà răng. Có kê dễ này. Ca phía. Muốn phía bá. Thì thay dương trong miên là prê vong sông nữa. Thì thay dương ca phía nữa. Ca phía và xa chiêng chia bạc. Đốt xe dương thảo miên nẹ xa mát chất. Mà các bạn chia xa mạ cung, rưu cò xa hạ cung. Khang phân ách xa khai bạc. Xa mẹ bây. Xa mẹ chui ốc rung. Xa mẹ chui đọc xe ách và chia bộ rốt. Ô tiêu hò đạ. Dương thơ một cuốn là nà mày. Và lâu sọc xe lâu miên khá nữa. Tại bởi dương ốc thơ một cuốn là nà mày thế nữa. Nú liềm muộn nó về hô mai xa chất. Ở chủng ngư nâng viên miên quyệt viên phía cả. Chẳng bảo miên sở mà cung rư thạ cung. Thay đại sẵn cắt dương rư không dương chặt cháy. Chặt cháy tao đảm bấy thơ vơ. Chia bảo quân mùi thay dương dứt ở nê ca thơ vơ. Bằng quân là nà mày. Thì hỏi rằng. Chẳng cực tiết cực bú miên bằng quân là nà mày đã có. Bằng hà ní. Chia ca ca phía. Nông vì sai sọc cải bán. Mùi à. Thì làm chung là tiết hoa mùi tiết. Ở tiết hoa thả. Mê râu và chá lòng tạm tực. Chẳng dương và chia bó rắc khăn nè. Mên đôi bóng bôn mà ní. Nhầm chưa ra bóng bôn mà ní. Mạch tàu này nó mà nắng nè. Vô bóng bôn nâu khai cả đá nâng nâu phân phinh. Nè tàu phi cỏ mà. Nâu khai cả đá nâu phân phinh. Đôi chân bóng bôn. Chế cà phê là mai ruột ái ấy. Còn tay bóng ôn tử đâm nó chuột là bót á. Nẹ khá là ớt chết phật tức đám ấy. Ở đám tức ở cốt hốt cốt hành. Hốt bạch cá ớt chân ảnh. Như chân mốc á. Có tha ban đặt tức đón bình đống mốc bắt mỏ ảnh chân ảnh. Tức đón thì xa mò miền đám chút nằm ấy có ốc ốc làm ảnh chân ảnh đó là. Đám có đám bạch diệt mỏ. Bạch diệt chân ảnh mỏ.
ก้อนเย็นไปจังเถ้าได้การพัดยืนดำนั่นเวียบัดเจียนมาจำนวนแม่นบนใต้เบี้ยสำหรับไม่รู้อาก้อนวิชงานแม่นตอนนั้นงานได้ต้องไม่รู้จังเย็นจ้ะอาตอนนั้นอ่ะตอนนั้นมันยืนเถ้าไก่ปลายกะเฮาอ่ะมองใต้ใจกับพนักกุมนิดไก่พนักกุมนิดบอกก้อนอ้อยก้อนกิดท่าเท้าตายพักตึกเด็ดดำปุ๊บนั่งไงกะเฮาท่ากาเปียปะซาเจียงเพียม้าเลยพี่น้องจะเมียมันไม่เถ้ามิ้นเนี่ยสมาคมมุ้ยได้แจ้งข้างสกายบานนั่งคลั่งเหม็นแจ้งเฉลี่ยได้แจ้งช่วยอบรมช่วยนายนอมกันเนี่ยตั้งเปียนาไม้เนี่ยคลั่งนมไปนั่งจังนักบ่อสมัยมาตั้งไงจอลเป็นไม่เป็นไงอันนั้นก็โจ้นำกระกาเปียได้วิสัยสกายบานได้ยืงเราแจ้งดักสำรามเราแจ้งตกดักสำรามเติมไม่กมอยรุลุยสอยปากควาดอลสกปรกบ่อปีปุระนั่นไงได้ยืงเราแจ้งคงจะการไงก้อยยืงเราประกาศสมาคมนั่งเราประกาศอเมริกาเรียบจำการเรียบจำกาคาเปียนั่นเมื่อปัจจุบันนะกาคาเปียให้ยืงกับเมื่อเสียก่อนจะไปเจี๊ยบโรดนะเจ๊ฮบจะกล่าวกับเนี่ยกัดบันทอยจุ่มงื้อมันจานนะยำต้มเหนียวจังก่อนจะไปเจี๊ยบโรดเมียนบางคนอนามัยกรุ๊ปเตี้ยกัดบันทอยช่วยรุ่งสกปรกมันจานนะนี่มันตอนกิดดอลได้เมียนไปเจี๊ยบมันเด็ดครับกัดช่วยมันเอามาดาช่วยไม่เอาไอ้กาโอ้จำได้ฮะโดยเจ็ดสายโดยเจี๊ยบมันลายโดยไอ้คือได้อัพเมียนเจี๊ยบปุ๋ยอับเมนเจียกิมีสมไงเกมาจำนวนเกเจให้ปนตายไปเจียกว่ารถเพี้ยจราญคลาอัตตอนยลมิทายืนดำบันไลลายเชื้อช่วยมัดกับออยเมียนเจียกิมีนี่เกี่ยวกับช่วยสกปรกยืนนะมวยเทียกับช่วยอบรมกับช่วยอบรมก่อนทำไมเนี่ยเติมในการมาทำไมเอาเติมจัดน้ำบังการโรคให้เจ้าบ่ยืนอับเมียนเป็ดบังไอเนื้อตามคงจะการบ่ยืนตามมาหนึ่งนะบ้านบาปเจียปรถก้อนหนึ่งจีลาในน้ำเมาตีรวมคายตีรวมซอกดำไปจัดน้ำกาเปียไอ้น้ำกาเปียสำคัญสำคัญนะเด็กขมิ้นเด็กการเมาเยอะเงี้ยโดยเฉพาะจมือคันสละโดยเฉพาะจมือโปลิโยโดยเฉพาะจมือออมมอนโดยเฉพาะจมือดอกเบนละนั่นละชาวนะอย่าหาดอกมกไม่การบ้านโบงเมียนกากาเปียบอกโอนอภิปัญญาปัญญาเนี่ยจะจะจับดาวเทียมเลยนะมาจมือกาเปียดอกมกนั่งปัญญาชนบดชนกาเกตเต้าได้ก็เราถังเมาจับฟองอันนั้นไงบ้านยมตาเอาเมียนกระมุ้ยสำหรับอบรมปเจียบรถน้องวิสัยอนามัยวิสัยสกขาวาลน้องวิสัยกาเปียโรคคลองเสร็จๆนั่งให้บันยืนตรัสฟื้นวิมัจจาทางวิสัยสกายบาลดำใบอ้อยไปเจี๊ยบปวดรถยืนร่วนเนื้อขึ้นคุ้มว่ายืนบานสกัดดมรุมเนียดอกไซร้อนปัญหาสกปรกได้การหลังยังขยมจังบังฮับปัญหานั่งแบบปนังเทหายไปยืนบานสกปรกหล่อหายยืนในกอสร้างไปเจี๊ยบปวดรถยืนบานหล่อนะแล้วยืนยีแขวเปียนั่งยังมาสร้างยีเนี่ยน้องเป็นรอบลือยังทายเยอะมันนึ่งมันแนมเนี่ยจังบานประปวนสะอาดไม่เนี่ยให้มันนึ่งเพราะจังบานประปวนสะอาดแต่สตรีไว้เนี่ยก็กับจังบานพระใดสะอาดได้ไม่เนี่ยมาอันนั้นอยู่เชียดท่อมันเชียดกับจังบานจังให้ทั่วไม่ดำใบมันประปวนสะอาดดำใบมันโกนสะอาดดำใบมันพระใดสะอาดคือสำคัญนะคือแทนต้อมสกับเพียบในไอ้เนี่ยจังอ่ะบันกิตเถาเทวิวัจจาดอกคมสกัดบอกคมสกัดเยอะเมียนอ่ะน้ำไม่ละอ้อให้ขมายเยอะนะบอกเมียนจำได้ฮะฮุบตรำเต้าเมียนน้ำไม่ละอ้อนะคือรูปสมบัติเนี่ยยมตอนเย็ดดับปัญญาเนี่ยยมเย็ดแต่รูปสมบัติมั้งคือตามมือเต้าคือสลบบ่มโปร่งมั้งคือแต่งกัมปูกัมปูแต่งปอสมบัติแต่งสัดเชียนขมายเยอะคือหล่อนะคือยมเมียนหมดนะยมท่าเตียงตรอกไม้เตียงใส่ขมายเตียงส้มสะสาคือเมียนรูปสมบัติหล่อโดยเช่นไรดำใบอ้อยหล่ออ้อนี่เป็นเมียนครบเนี้ยเต้าแต่เมียนอนามัยเต้าแต่เมียนบรรดาสกปรกดอลมูลฐานเต้าแต่เจ๊กาเปียกล้วนตามวิสัยสกับวิบากตามกระบวนระบบวิจัยมันเด็ดขยมส้มปากกาบากเวทิกาปรกนี้แต่ปปนัยส้มมาคุณมาประชุมทลายอำนาจกุลอดัมโฮวันในบ้านเมียนมาเตะบางวิธีการบางเชิงไทยนิพพานได้ชีพต่อสู้กระพุ่งเชยไอ้ดัมลงวันนี้ปะเมียนมาเตะช่วงวันที่ปัญหาวิมัจจาภิสัยสุขาบาสุกระพุ่งเชยในดัมคุณจันสมฤทธิ์สู้บาทขอบคุณนะในที่ยังมันบอกชุมในจานกลายเป็นการจดจำบอชนาวรุ่ยรัวให้ไงนี้ได้ก็จะไงได้ยืนเจคเนียมปีวิมัยจักรปีปลัวในขนม
สังคมประชาธิปไตยอวิมัยจการนั้นมีมีสาระสำคัญบาสาระสำคัญนะให้ปฏิยืงมาอันวอดในนโยบายวิมัยจการนี้ตั้งปียืงมีนกิจกรมเปลี่ยนกรงปารีให้เรียบชอมการบัญชาลังเวงนี้คือยืงจับเดิมก่อการในการเรียบชอมวิมัยจการคุมสังกัดบาคุมสังกัดนี้ให้มาตอนปีนี้ยืงบัญชาชนะปีปอนดับผมเปิลนี้วิชีอันนักที่บุญให้บ้านในการบอชนาทคุมสังกัดก็ปัญญาเอาไว้ในสำคัญกระดาษสังกูชีตเคยหากาเรียบจำนโยบายวิมัยจการนี้นึ่งมันตอนรอเต้บ่าเฮ้ยทางองค์การมาจำนวนได้ควบวิ่งดำไล่จะเลือกการเรียบจำวิมัยจการนโยบายวิมัยจการนึ่งประเทศบอชเชอร์นี้คือปราชัยจิตบ่าปราชัยจิตไอ้เลยโดยซาชนำปีปอนดับผมเปิลนี้มีการบอชนาทเรียบจำคุมสังกัดเฮ้ยคณะประชาชนกรุงเทพสังคมทานดังบ้านสมาชิกระบอยยืนหนึ่งคลายคลุ้นตะชีดคณะดังน้อมบาคุมสังกัดโดยเช่นไหนต้นในนังเฮ้ยได้ยืนเตยปิจารณาเฮ้ยนำปีพอนับผมใบนี้ก่อยืนสังคมตายืนหนึ่งเช่นไหนการบอชนาทสำหรับเรียบจำดังน้อมปฏิโดยเช่นไหนบาปีกาเช่นไหนคุมสังกัดหนึ่งเช่นไหนคณะเชียร์ทีอันนั้นยืนทุกการกำนายสมรงวิมายจักรเจงเฮยจังเฮยบานไงนี่คณะปะบานดิบจอมอัมปีกาบิเพียซากนี่หรือกิจการนี้วิมายจักรนี่บ่าก็ลองเมาคือยืนบานที่เจงที่นี่มาดองเฮยอัมปีกาวิมายจักรคุมสกัดนี่หรือวิสัยอบรมรวยเฮยวิสัยเสวากรรมรวยเฮยเฮยพยองกบานรุมเล็กเรื่องปัญหาท่าวิกาคุมสกัดแต่ไม่อย่างนั้นก็ลองตอนนี้คือยืมมาจากตัวทวิกาสำหรับโยต์อาภิวัตคุมสังกัดนั้นมีนติดตัวเนี่ยบาติดตัวเนี่ยใครเอาไว้ในสำคัญนั่นคือสุดอำนาจสุดอำนาจในการตัวตัวบ้านสำหรับโยต์อาภิวัตเอาสอบตามกฎกาวิมัจจาตามนโยบายวิมัจจานั้นคือยืมอตอนมีนสุดอำนาจเป็นเลยในแม่ได้หรือเปล่าอาตอนดีบาคยมบาบาจอตือมูลฐานให้กับคยมบาสักษาปีปัญหาดังใดไอ้เลยไงนี่คยมจองบังไห้มันติดเตะตรงแต่หนึ่งปัญหาวิมัยจักรนี่นึกขนงนโยบายวิมัยจักรคือเก็บดอลซึ่งอำนาจหนึ่งทนเพียงแต่ดอลณมูลฐานณกรองจีดหนึ่งบ่าเยื่อมีนอะไรคยมเลือกแรงยี่ตาปีวิมัยจักรทีเยื่อมีนวิมีนมวยเทียดแก่หายทาวิสหมัจจการอันนั้นก็จะกู้ได้ในการตุ่มและทุนเทียนแต่ดอลซึ่งอำนาจอย่างทุนเทียนแต่ดอลนักกล่าวนักกล่าวไหนนักกล่าวจีดได้ไอ้เลยขย่มโดยทราบประมาณไงมันนี่ยืมมาในเจในรัฐเพียยืมมาในเจอปีทวิกาจีดบ่าทวิกาจีดขย่มจ้องลมเลิกเด็กบอบอตะก็หลบปูบอใส่ไม่จำนวนบานตามนานกาที่เจอปีทวิกาจีดนี่มาดังวันแต่เขียนชื่อท่ามวยจำนวนก็มันมาดังไหนถ้ามีการเชียร์ชนะนี่คือยืนครูจำนายจัดปรามปอนเลียนดาราบาปให้เชียร์ผมบุญบุญปอนผมบุญร้อยแปดสบายเลียนดาราชนะปีปอนดับเปิลเลิกปีชนะปีปอนดับประมุ่ยจัดมาปอนเลียนดาราฉันแต่ถ้ามีการได้โรคบานถ้ามีการได้โรคบานในขนมกันจบถ้ามีการเชียร์เกี่ยหางแต่ชนะซาหรือเปอร์ปนุท่าวิกาจารันได้ยืมโปรโมบ้านสำหรับใช้เมียนประไฮเชียใบปอนผมใบรอยเลียนดาราดิจังเมียนได้จากคว้าไม่เนี้ยคว้าบักคว้าจังกับท่าวิกาเชียบุญปอนเลียนบ้านปีนาเมาบ้านปีนาเมาน้าใบผมปิดใจเกย์ใจชนามนี่ที่ยอมดิเลยดิเยี่ยเชียดาราแต่มาลองเต้ที่ยอมว่าดิเยี่ยเชียเอสดีออติบ้าเกย์ครูใช้ผมเปอร์รอยเลียนเอสดีออจิตขนาดระบบทีนี้เกียจิตขนาดบ่อันตรายจิตมาได้บักเก็บเชียดาราเวียสมาเนิ่งผมมวนร้อยแปดสิบเลียนดอลลาร์แต่ใช่เกมันแพ้ท่าวิการชนะนี่บ้าหอยกาบีเพียท่าวิการตัววิ่งยืนเคยท่ากาบีเพียท่าวิการท่าวิการนุ่งปลอมโมลปนมแต่หนึ่งน้องหน้าผ่อนดาวดอกได้ดอกได้หน้ากระอมชีตตือท่าวิการเนื้อแต่ติดตัวดอกได้เนื้อแต่ติดตัวดอกได้จังชโลบจังปีกาปีบอดนั้นมันตอนบานตึกดอลไปเชียบรถมูลฐานสำหรับทุกการผีวอดไปบ้านหล่อประชาเลยไอ้ชับราคาเนี่ยเฮ้ยบ้านในเย่โดยไล่แต่คุ้มสังกัดท่าวิกาเชียบบ้วนปอนผมมัวรอยไปแต่ใบเลียนดาราเนี่ยสำหรับใจชนะปีปอนด์ผมเปิลเลย
ថាវិការឃុំសង្កាត់ដែលទទួលបាននៅទូទាំងប្រទេសតែ92លានដុល្លារទេតែ92លានដុល្លារនេះនៅទូទាំងប្រទេសបើយើងចែកជាមធ្យមធម្មតាវាមានឃុំតូចឃុំធំហ่ะអញ្ចឹងបើយើងចែកជាមធ្យមទៅយើងបានប្រហែលជា50000ដុល្លារនឹងមួយឃុំនេះបាទហើយ50000ដុល្លារនេះដែលខ្ញុំពិនិត្យមើលនៅក្នុងថាវិការនេះក្រន់តែចំណាយទៅលើផ្នែករដ្ឋបាលស្រូបយក70ទៅ 75% នៃថាវិការឃុំសង្កាត់ដែលមានអញ្ចឹងនៅសល់តែ 25% ទេដែលគេហៅថាថាវិការមូលធនថាវិការមូលធននេះគេយកទៅវិនិយោគអាវិនិយោគហ្នឹងបើវានៅតិចយើងសួរថាតើមានការប្រែប្រួលទេឃុំសង្កាត់អត់ទេដដែលទេបាទដដែលទេអញ្ចឹងហើយបានយើងធ្វើការសិក្សាក្នុងនាមគណៈបក្សសង្គ្រោះជាតិយើងសិក្សាថាតើបើយើងធ្វើវិបច្ចការនៅពេលដែលយើងទៅគ្រប់គ្រងប្រទេសយើងគ្រប់គ្រងឃុំសង្កាត់យើងចង់បានឲ្យការអភិវឌ្ឍនៅឃុំសង្កាត់របស់យើងហ្នឹងបានល្អប្រសើរអញ្ចឹងហើយបានយើងតើវិស័យប្រមាណវិស័យស្អីខ្លះដែលយើងត្រូវធ្វើការវិមជ្ឈការឲ្យដល់ទៅមូលដ្ឋានសម្រាប់គ្រប់គ្រងអញ្ចឹងនៅពេលដែលយើងផ្ដល់សិទ្ធិអំណាចនៃការគ្រប់គ្រងយើងក៏ត្រូវទម្លាក់ធនធានទៅដែរមែនទេយើងក៏ត្រូវទម្លាក់ធនធានដែរអញ្ចឹងធនធានថវិកាជាតិនេះឆ្នាំនេះដោយឡែកខ្ញុំនិយាយតែក្របខណ្ឌថវិកាទេថវិកាជាតិឆ្នាំនេះទេគឺយើងមានលទ្ធភាពច្រើនណាស់សម្រាប់ធ្វើការវិភាគថវិកាទៅដល់ឃុំសង្កាត់លើសនេះទៅទៀតបាទលើសអ្វីដែលគេកំពុងតែធ្វើហើយលើសច្រើនទៀតសូមសូមបញ្ជាក់ប៉ុណ្ណឹងបាទយើងមានលទ្ធភាពអញ្ចឹងទេអ្វីដែលយើងអាចធ្វើទៅបានដរាបណាយើងឈ្នះទៅកាន់រដ្ឋាភិបាលទៅពីព្រោះគេជាអ្នកកាន់គេចាប់ថវិកាមែនទេបងបាទដូច្នេះត្រង់ចំណុចនេះហើយបានយើងធ្វើការសិក្សាដើម្បីរៀបចំជាគោលនយោបាយបាទជានយោបាយសម្រាប់ការគ្រប់គ្រងថ្នាក់ក្រោមជាតិជាពិសេសគឺថ្នាក់ឃុំសង្កាត់នេះតែម្ដងការដែលយើងបាននិយាយលើកមុនយើងនិយាយទៅលើវិស័យសេវាកម្មនិយាយអំពីវិស័យអប់រំខ្ញុំសូមបញ្ជាក់កុំឲ្យយល់ច្រឡំតិចថាឃុំសង្កាត់ហ្នឹងទៅកាន់លើវិស័យអប់រំហ្នឹងឬថាវិស័យអប់រំគិតទាំងថ្នាក់បឋមសិក្សាមធ្យមសិក្សាឧត្តមសិក្សាអត់ទេគឺគេយកវិស័យអប់រំកម្រិតទាបបំផុតបាទកម្រិតទាបបំផុតនៅប្រទេសមួយចំនួនហ្នឹងគេមានទៅដល់ការគ្រប់គ្រងទៅដល់ថ្នាក់បឋមសិក្សាហើយប៉ុន្តែគឺសម្រាប់វិស័យអប់រំនេះសម្រាប់ប្រទេសយើងសម្រាប់នយោបាយយើងនេះយើងចង់ឲ្យមានមតិសាលាត្រឹមត្រូវនៅក្នុងឃុំសង្កាត់របស់យើងបាទឥឡូវមានទេឃុំសង្កាត់មួយចំនួនខ្ញុំជឿថាមានឆ្លើយមកថាមានប៉ុន្តែដល់ទៅពេលទៅមើលអាកន្លែងមតិសាលានោះមិនគួរឲ្យយកកូនទៅដាក់ទេខ្ញុំឃើញកន្លែងដូចខ្ញុំនៅមណ្ឌលព្រៃវែងខ្ញុំសួរគាត់ថាមានទេមតិសាលាគាត់ថាមានខ្ញុំថាតោះនាំខ្ញុំទៅមើលដល់នាំទៅខ្ញុំសួរថាហេតុអីបានមិនយកកូនទៅដាក់ដើម្បីយើងយកកូនទៅដាក់នៅមតិទៅហើយយើងមានឱកាសចុះទៅធ្វើកិច្ចការស្រែចម្ការរបស់យើងបាទគាត់ថាអត់ទេអត់ហ៊ានទេដាក់ទៅមិនស្រួលលោកទឹកស្លាប់ទៀតព្រោះនៅខាងក្រោយនេះមានស្រះមានអីចឹងទៅអត់មានរបងអត់មានអីត្រឹមត្រូវអាហ្នឹងតែជាគោលដៅរបស់យើងខាងវិស័យអប់រំយើងចង់ឲ្យមានមតិសាលាដែលជាវិទឹកមតិសាលាដ៏ល្អសម្រាប់បណ្ដុះបណ្ដាលកូនចៅយើងដូច្នេះយើងអត់ទាន់មានទេខ្ញុំសូមលើកតិចកន្លែងនេះលោកប្រធានសមរាស៊ីបានលើកឡើងច្បាស់នៅក្នុងវិស័យសេដ្ឋកិច្ចដើម្បីជំរុញឲ្យមានកំណើនសេដ្ឋកិច្ចគឺកត្តាតម្លៃបន្ថែមនឹងគឺមានសារៈសំខាន់ណាស់បាទហើយដោយឡែកខ្ញុំសូមនិយាយតែបន្តិចទេតម្លៃបន្ថែមវាមានច្រើនណាស់បាទលើបញ្ហាការប្រើប្រាស់ទំនិញអីផ្សេងផ្សេងទៅទៀតក៏ប៉ុន្តែឥឡូវខ្ញុំក៏ឆ្លុះបញ្ចាំងតិចទេបើសិនជាឃុំសង្កាត់យើងមានលទ្ធភាពទៅដល់ការរៀបចំមតិសាលាបានត្រឹមត្រូវឲ្យបានល្អប្រជាពលរដ្ឋគាត់មានឱកាសយកកូនទៅដាក់នៅក្នុងមតិសាលាគាត់មានពេលវេលាចុះទៅធ្វើកិច្ចការងារស្រែចម្ការរបស់គាត់ពីមុនបើស្រែមហិតាគាត់មានតែពីអ្នកដីប្រពន្ធដូចយើងថាមានកូន1ចុះឬក៏កូន2ចុះគាត់យកកូនទៅដាក់នៅក្នុងមានឱកាសយកកូនទៅដាក់នៅក្នុងមតិសាលាដែលមានលក្ខណៈជាស្តង់ដារបាទមើលថែរក្សាកូនចៅបានត្រឹមត្រូវពីមុនណាឥឡូវនេះគឺគ្រួសារគាត់ចុះទៅជួស្រែធ្វើស្រែមហិតាឧទាហរណ៍ថាចំណាយពេល15ថ្ងៃហើយឧទាហរណ៍ក៏ប៉ុន្តែនៅពេលដែលគាត់មានកម្លាំងពលកម្មមួយគាត់នៅតែឱបកូនដូច្នេះបើសិនជាយើងឃុំសង្កាត់យើងមានលក្ខណៈដោយអ្វីដែលខ្ញុំបាននិយាយមិនមិននេះគាត់យកកូនទៅដាក់នៅសាលានៅមតីគាត់មានឱកាសទៅជួយបំពេញការងារឃើញកម្លាំងពលកម្មយើងឡើងពីហ៎បាទអញ្ចឹងអាផលិតភាពយើងធ្លាប់ធ្វើបានរយៈពេល15ថ្ងៃហើយ
ยืงฟื้นแต่ดับใครเฮาอ่ะตีมวยยืงจมเน่งเปรี้ยตีปีจมเน่งข้อไหลยืงบานเมาโดยฉะนั้นนั่งอ่ะในขนมวิไซเซ่แต่แค่เกี่ยมือละนั่งบ่าเกี่ยมือนั่งจังเนี้ยกำลังพลกรรมนั้นตื่นฟื้นไอ้กลางเงี้ยดำไปบังการพลัดตะเพียบบังการเปรี้ยบ่าจมเน่งเปรี้ยบ่าโดยฉะนั้นยืงหนึ่งเรียกจอมันนั่งอะไรอ่ะนั่งยืงบานใหญ่ดูใหญ่อะไรใครเนี่ยยืงนี่ยืงเอาปีวิไซสักห้าปีบ่าในประเทศชื่นเลื่อนบ่าในประเทศชื่นเลื่อนโดยจิตหาราดำเล็กเขียวเมื่อการจำนายทาวิกาเชียร์ตะบะเกทาวิกาเชียร์ตะบะเกเกอเอาอาจจะเพียบจะเลื่อวิสัยสกัดปีบ่าวิสัยสกัดปีบ่าทมนะบ่าปีพรัวในเป้ได้ไปเชียร์ราดเบียนสกัดเพียบหล่อเพื่อเอาไอ้ใกล้กลางเงี้ยกระตาผลัดตะกำตะบะเกนั้นกันในการไหลกันในการไหลอะไรเชื่อมเลื่อนกุฏิอ่อนอะไรบอกไงนาสรูครูจังเพื่อการอดอดจังเพื่อการเองมาเนี่ยมันใช่ลวิลวอลมาปัจจัยบัตรสนาจิตสกปรกบ่อหล่อสกปรกคลังบ่อไงนี่คือฮะทัวร์กาจ้องแต่ไทยเมาดีดมาแล้วจ้องแต่ไทยเมาดีดอันนั้นเฮ้ยได้เชี่ยกระตาสำคัญในขนมเส้นตะไคร้จีนบ่าคือผลลัพธ์ตะเพียบนึกก่อนเมียผลลัพธ์กำลังกายดำไว้ผลลัพธ์คนไทยมาใช่โดยเฉพาะเกิดนะในขนมสกปรกนี่เขาจมนายทาริกาบอกเกย์นะวิสัยสกปรกพิบาลวิสัยอบรมนี่เกิดเชี่ยอัดตะเพียบแต่หล่อในเป้ได้ไปเชื่อปลอดเกเมียนสกปรกเพียบหล่อเมียนกาอบรมพวกเมียนจำแนกดังพวกคือเทือกอ้อยประเทศบักเกก่อสร้างประเทศเลื่อนหนักบ่าชื่นเลื่อนหนักบ่าโดยเช่นนี้ยืนเงี้ยมาวิ่งมาเรายืนวิ่งอะไรยืนวิ่งอะไรเป้ได้ยืนอติฮอทำเมียนโกนโต้หรือก็ยืนจักตุ่มนั่นอ่ะในขนมูหลักฐานอ่ะเป้ได้จักดำเมียนขมิ้นตายล้วนเป้จุกปลุกอติฮอเชียร์มีใช้คือกระดาษเรียนหนังตายยืนรถไต่หน้ายังรถตนายังรถตนายังมันตะโรแปดปั้นอ่ะแปดเนาะแต่ยังตะโรตนาง่ายมันโชว์ไปคือไปลุ่มมาเลยขนอลก็ลุ่มมาจังเอาไว้ในยังบ้านกับพวกแต่นี่ยังตะเปนี่คือยังจ้องนี่ยังเอาปีวิสัยสกัดปีบาแต่ยังเอาเพื่อวิมายจักราประกอบแต่เอาคุมสกัดจีเนะครุกรองนั้นคือกำรัดเทียบบำพอดแกให้ไปยังยังเต้ปีดำอะไรมันนั่งนี่เทียบมันนั่งท่าอะไรในซอลอตีปีดาวยังมีนป้อสกปรกเพียบไหมนะมีนป้อสกปรกเพียบปั้นอะไรป้อสกปรกเพียบได้หนาเดี๋ยวมีนี่มีนตีเป็นบางไงกี่ไหมนะพุ่มสกัดยืมเหมือนตอนอาจจะรอครุกครองมันตีเป็นบางไงบ้านนี่วิตรกาอุปกรณ์วิตรกาไอเช้านะปั้นได้บ่อยยืมมีนป้อสกปรกเพียบใครป้อสกปรกเพียบนั่งเอามาเนินในขนมคุ้มในถาคุ้มยืมในขนมคุ้มเพียงเชื่อถ้าช่วยไปเชื่อพระบาทเช้านะช่วยไปเชื่อพระบาทเช้านะบ่าเป็นยกเป็นลบเป็นสังครูเป็นตอนนี้จะได้ยืมมีนเนี่ยจมเนียงทางวิสัยสุขาภิบาลในขนมคุ้มระบายเยอะนั่งอาช่วยบ่าอาช่วยการสังเคราะห์เชี่ยวประทอมนั่งมาบ่าเชี่ยวประทอมมาฉันให้บ่าเยอะจองอย่างยี่วิสัยสุขาภิบาลและเกลือนั่งเกลือนั่งกับรัฐนั่งกับรัฐเตี้ยบอมพอดโดยวิสัยอบรมคือเยอะยี่ปีกับรัฐเตี้ยบอมพอดขึ้นมาไทยสลาหนึ่งวิสัยสุขาภิบาลคือเยอะยี่ปีป๊อปสกุลเทียมนั่งแต่ดอกบ่าฉันนำไปเถื่อนนั่งมันลูกตราแต่ยืมเงินทุนเทียนมาแน่หรอบ่ต่อเงินทุนเทียนโดยฉะนั้นแต่ยืมตระกาพิจารณาเนื้อเป็ดแต่ยืมแต่ดักนอมราคาปีบาลยืมตระกาพิจารณาหรือหนึ่งท้ายเรื่องต่างอ่อนนี้นะคือสำคัญนะบ้าสำคัญนะเนี่ยคลาเมือเราเคยสำคัญดีคือจมนึกจับประดามบ้าการก่อสร้างทุนเทียนมนุษย์ก่อนอย่างไหนคือจมนึกจับประดามคือกำรัดในมูลฐานนั่งไงในมูลฐานนั่งไงบ้าผมเอาไอ้กึศโดยเนี่ยคลาเขี่ยมในยีเตอร์จะรวมเขี่ยมเสาสลายจมพัวเนี่ยเซตะเกจคลาแต่กิอุดใครจะเนี่ยเซตะเกจกิท่าเบอร์ซันจะมีนปุ่นละก็จมหน้าสลับกันในชั้นอ่านั่นคือท่าเซตะเกจการในการดังมาอ่านั่นเซตะเนี่ยเซตะเกจเข้ากับบอยมั่วสมบอกอ่านั่นมาปีพุ่งกำลังเซตะเกจคือกำลังปุ่นละกันนั่นชื่อชื่อกำลังสโนลชื่อกำลังชอลละก็ในการรุ่นอ่านมีนกำลังเซตะเกจให้เกตระการนะเกตระการนะเนี่ยได้เจ๊งตึ้งไทยเติมมาเลเซียเติมไอ้นั่งบอกเคยเนี่ยกำลังนั่งมือเลี้ยนเชียงมือเลี้ยนมาใส่เนี่ยมาเลี้ยนมาใส่เนี่ยนะสัตย์อายุดับผมไว้จะล่ออายุดับผมไว้ล่อใส่สับบอกมือเลยกำลังนั่งบ้าให้กำลังนั่งขนมสก๊อตในสัตย์ใหญ่ใหญ่ตาหนังคือไอ้นี่บ้าโดยที่เนี่ยกำลังเนี่ยมาเลี้ยนเชียงเชิงเติมนั่นเนี่ยสัตย์ใต้กำลังไปใส่หายกำลังคลังได้คือไอ้เมียนกระตาบริษัทกรรมกำนันบริษัทกรรมกำนันนำไล่บรรทายนั่งขนมสกามาเพียบเศรษฐกิจคือกำลังนั่นแหละอะไรยังเอาเชนจะอ่อนหน่อยนั่นเฮ้ยกีทาเชนเต้เธอเคยกำลังเศรษฐกิจนะอะไรเนี่ยบาดูเช่นนี้ในขนมวิสัยเศรษฐกิจคือกำลังนะให้กำลังเสร็จแต่กำลังสกปรกเพียบรอจีนเสร็จแต่กำลังงอมตอมบาดเชนเต้
đối chứ này tôi chủng rồi nhà miên đó à cầm nay sẽ tự cách được cả bát tê là tây là tây và bát tê là tây chân hai bàn sóc ở phía đi cầm lăng vô là cam đi cứ chỉ cầm lăng snow chân hai bàn dưới sơ ca sắc tá đã bay riêng trong cơ để dụ bái vi mai chả cá hai tôm sóc ở phía sóc ở mai là phía và chia vào rạt dương ở bàn là o và đã bay riêng trong ca co sang bát tê mui ở vị chủng rán lúc tra tại vi và chia vào rạt miếng sóc ở phía ló miếng ca ao brum trầm trời อันนี้บ้านยืนอาจก่อสร้างปฏิบ้าก่อสร้างปฏิโดยเช่นนี้ในขนมวิ่งไม่จักรนี้ยืนเตยปีชาลนาครุปปีไซเดงอ่ะเตยปีไซน่าได้อาจกลุ่มเละตลอดกลุ่มรัตนาแต่ยืนอาจกลุ่มเละตลอดคุมสังกัดบ้านให้ตุ่มเต็มนั่งกลุ่มเละเล่นปีไซเอากรุ๊ปโครนนั้นครุปปีไซเอากรุ๊ปโครนนั้นยืนก่อเตยกาปีนัดเมื่อทุนเทียนตามใบเอาคุมสังกัดมีนลัดเทียบในขนมกายกทุนเทียนยกตึกปลาปลาบ้าโดยเช่นนี้เอาไว้ได้สำคัญ บ่าติดเทียนนี่คือยืนหนึ่งกลางในเมียนการชาปรอมยังไม่ยุทธายืนหนึ่งฝึกการชอยชองนี่ยัดเขี้ยวเมียนแต่ปนังนี่ดำไปใจลมเล็กแต่ปนังนี่บ่าดำไปบ่งห้าอย่างปนังนี่ยืนหนึ่งปีนัดมือหนึ่งยืนหนึ่งสร้างชีวิตบนไทยเรียนในเขี้ยวเขี้ยวกับกบงในมือได้วิ่งไม่จักรในฟิลิปปินส์วิ่งไม่จักรในไทยคือเขี้ยวมือปีประเทศนั่งสั้นบ่าดำไปยืนย่อมาเปรียบเทียบมือได้กี่ทั่วระเบียงไม่บ่า เอายืนหนังสือได้บ่ยืนยึดได้ระเบียงไม่ต่อไปเอาจุกใจในน้องการฟื้นวิ่งมาจากการในยุบายวิ่งมาจากการบ่ยืนบ่าโดยเช่นชมโซเมียนอยู่บอลปันแดนสมอคนจานลูกในเนียงนั่งประยมัดเน็ตดับจิตตีเมตรัยสำเร็จสังกูจิตแต่ลูกในเนียงเติมเต็มบานตามนัดนับในเวลีนี้จบใต้ปนเน สมเลงสังกูจิตสมอมพิวนิวดาวบอบโอนประชีพประวัติกรุ๊ปมาจัดฐานกรมตรวจคณะปะสังกูจิตอัยบานชรานกอกอดำใบอนาคตอรบอจึงกรมใจยึงหนึ่งโปรเตจิตอรบอจึงกรรมวิธีสมเลงสังกูจิตรองจำตัวตัวในการบัญชีมติหนึ่งการเลือกหลังจงเว้นปัญหาแต่งหลายรบบองปน สมัญเชิญตุรสับมกันเล็กโซนไก่สปีหกสับประมุนเจ็ดสับประมุนไซสับมวยสมเลงสุขรูจิตปอดปอดมิ้นดับใบก้าพลาปดูส้มจุ่มเรียบเรียง